الحمد لله. الحمد لله نحمده ونصلي على رسوله الكريم. الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، لا ضد له ولا ند له ولا مثل له. ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم، فأولئك مع الذين أنعم الله عليهم مع النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا. وعن أبي هريرة رضي الله تعالى عنه قال، عن النبي صلى الله عليه وآله وسلم: كل أمتي يدخلون الجنة إلا من أبى. ومن أبى؟ قيل: يا رسول الله. قال: من أطاعني دخل الجنة، ومن عصاني فقد أبى. رواه البخاري. أو كما قال النبي عليه الصلاة والسلام. صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين والذاكرين، والحمد لله رب العالمين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. درفشانی نے تیرے خود دریا کر دیا، درفشانی نے تیرے خود دریا کر دیا، دل کو روشن کر دیا ہے، آنکھوں کو بینا کر دیا، آنکھوں کو بینا کر دیا۔ আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, মুআজ্জাজ সামিঈন, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, আল্লাহ পাক পরওয়ারদিগারে আলমর শুকরিয়া হনতান বুলি হইলে, যে রব্বুল আলামিন আইজে অনরারে হাস গরি দুনিয়ার শুগুলত্তুন হেফাজত গরি আল্লাহর ফরজরে আদায় গরিবাল্লাই নিজর গোসল গরি, নিজরে, নিজর হুশবা নিজরে লাগি, নিজর ঠেঙে কদম মারি মারি আল্লাহ রাব্বুল আলামিনর ফরজরে আদায় গরিবাল্লা বুলি আল্লাহ তৌফিক দিয়ে, এহতাল্লা বুলি আল্লাহ রাব্বুল আলামিনর দরবারে শুকুর আদায় গরিব, গরি আলহামদুলিল্লাহ। দুনিয়ার মাঝে আল্লাহ পাক পরওয়ারদিগার আলম বাকি ন রাখিব দুনিয়া নানরে। অসীমানা মেহেরবান, যে জাগার মাঝে আঁই অদ্দে অনরে মেহেরবানি গরিব, যে জাগার মাঝে আঁই অদ্দে অনরে, যে মাইনষর চেহারা বাদ আর হনিকিয়া চেহারা ন পাইয়ো, এ মাইনষর আঁই অদ্দে অনত্তুন আজিয়া হতা যদি মানি গিয়ে দে অইলে, ইতারার এতাআত গরি গিয়ে দে অইলে, আল্লাহ রাব্বুল আলামিনে কিয়ামতর মাঠর মাঝেও এ মানুষ ইনরে মকসদ পর্যন্ত পৌঁছিবার আল্লাহ তাআলা কি গরিব? তৌফিক দিব। এ মানুষ এন্নুনার, এ জাত এন্নিনার আঁই অদ্দে অনত্তুন এতাআত গরন জরুরি না নয়? মাতো না যে। হামাকা গরা ফরিব না ন ফরিব? অবশ্য গরা ফরিব। এর ভিতরে 1 নম্বর মাঝে যে আল্লাহ রাব্বুল আলামিনর কি এতাআত, 2 নম্বর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরাত্তুন ইন যদি ইতারার আল্লাহ যেল্লা হইয়ে, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেল্লা হইয়ে, এল্লা গরি মানি গিয়ে দে অইলে কিয়ামতর মাঠর মাঝে আল্লাহ রাব্বুল আলামিনর দরবারত নাজাতর এক্কান কি বনিব? উসিলা, জরিয়া বনিব। شریعت را مقدم دار اکنون، معرفت از شریعت ها نیست بهره. شریعت ها، طریقت ها تمامی، حقیقت میں محمد کی غلامی۔ আঁরাত্তুন, আঁই অদ্দে অনত্তুন, আল্লাহ এবং রসুলর কি গরি যা ফরিব? দুনিয়াত্তুন গোলামি গরি যা ফরিব। ইতারার পরিচয়, ইতারারে চিনিয়রে দুনিয়াত্তুন যা ফরিব। আইজ্জা আঁই অদ্দে মুসলমান অনর ফরে ন চিনির। কেন রসুল দে, কেন আল্লাহ রাব্বুল আলামিনর হুকুম এতাআত দে না, আঁই অদ্দে অনত্তুন দিলর মাঝে হনো হবর উদ্দা নাই। আল্লাহ পাক রব্বুল আলামিন আঁই অদ্দে অনরে হাস গরি আল্লাহ আর রসুলর এতাআত গরিবাল্লা আল্লাহ তাআলা বেগ্গুনরে তৌফিক দান গরুক। আল্লাহুম্মা আমিন। কেন এতাআত? একদিন নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক রাস্তা বায় হাঁড়ি যারগই। কেন হাঁড়ি মানে পর্যন্ত রসুলরে চিনে দে নাম বুঝাইতে চার মধ্যে আঁরা মুসলমান অই, যে নবীর উম্মত অই, এ নবীরে আঁরা ন চিনির, এ নবীর এতাআত ন গরির আঁরা। তরিকা নাই, লেবাস নাই, পোশাক নাই। যার বেদে ওয়াক্তর মাঝে রাস্তা বায় হাঁটি হাঁটি যার দে ওয়াক্তত এক জাগার মাঝে উগ্গা কি প্রাণী জানোয়ার হরিণ বাঁধা আছে এক গাছতলা। এতনার মাঝে হরিণ ডাক দিয়া হদ্দে, ও মোহাম্মদ আরবি পয়গম্বর, অনে এক্কা দয়া গরি আঁরে মেহেরবানি গরি এ জাগাত্তুন ছুড়াই দঅ না, এরি দিবার কোশিশ গরো না। ও নবী, আঁরে আইজ্জা ইহুদি ইবায়, কাফের ইবায় ধরি বাঁধি রাইক্যে দে আইজ্জা 3 দিন অই যারগই। আঁত্তুন তিন্নুয়া বাইচ্চা আছে, তিন্নুয়া ছোয়া আছে, দুধ হাদে। আঁত্তুন ফাড়ানি ন মানের, আঁর বাইচ্চা বাইচ্চা মা নাই, হড়ে বা, হড়ে তারা দুধ পান গরা, হড়ে নিজর আম্মা যান। ও নবী মুহাম্মদ, অনে আল্লাহর কাছে সুপারিশ গরো না। মানে হদ্দে, হরিণে আল্লাহর রসুলরে হদ্দে। এতনার মাঝে আল্লাহর রসুল কি গরের? হরিণ এরি দিতে যাদ্দে ওয়াক্তর মাঝে দিলর মাঝে ভাবনা আইস্যে দে, ইবা তো একজন মালিক, ধরি আইন্যে দে উগ্গা মালিক আছে। এন হই মালিক তুয়াইতে তুয়াইতে যাইতে যাইতে এক ইহুদির বাড়িত যায়। ইহুদিরে হদ্দে, ও ইহুদি ভাই, অনে যিবা নাকি হরিণ বাঁধি রাইক্যো, ইবা তুঁই কি গরো? এরি দঅ। আঁই মুহাম্মদ জিম্মা লইলাম, ইবা দুধ পান গরিয়রে নিজর ছোয়ার বনত্তুন আবার ওয়াপেস আইবো। হইয়ে মাত্র ইহুদি হদ্দে, ও মুহাম্মদ, ও মানুষ তুই হন? এত্তুন মাঝে হদ্দে, আঁই আব্দুল্লাহর ফুয়া মুহাম্মদ। হদ্দে অয় নিকি? আঁরা যিবারে মারিবাল্লা এত বড় কোশিশ গরির অনে মুহাম্মদ নিকি? অনে নিশ্চয় পাগল। আঁরার বাপ আম্মু নিজর দাদা দাদিয়ে বাপ মায়ে হদ্দে, এন উগ্গা মক্কার জমিনত মানুষ উইট্টে, যিবা বলে হদ্দে ফঅলর মতন গরে, হদ্দে এক ফোঁটা মাইনতা, হদ্দে তুই নিকি? হদ্দে আঁই মুহাম্মদ। হদ্দে নিশ্চয় তুই পাগল বাল্লা। হরিণ ইবারে এরি দিতে অইলে আবার ইবা বনত্তুন নিজর ফুয়াইন্তরে দুধ হাবাই আইবো দে। এত্তুন মাঝে হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, ও ইহুদি ভাই, তুই যিবারে নিকি কি গরিবাল্লাই, জরাই হাইবাল্লাই যে তলোয়ার নিকি রাইক্কো, আঁই মুহাম্মদর তুই গলার মাঝে তলোয়ার রাখ। যেতক্ষণ পর্যন্ত হরিণী গিন দুধ পান গরে, দুধ হাবাইয়েরে ওয়াপেস ন আইয়ে, তুই এতক্ষণ আঁই মুহাম্মদর তলোয়ার কি গর, গলাত মাঝে রাখ। ইবা যদি ন আইয়ে তইলে যে ছুরি কি দিবি, হরিণর কি দিবি, গলাত মাঝে দিবি, আঁই মুহাম্মদর গলাত মাঝে ছুরি আন্নান দিবি। এন হইয়েরে কি গইজ্জে? ওয়াদা আহাদ গরি হরিণীর হাছে যাইয়েরে, হরিণীরে হদ্দে, ও হরিণী, তুই যা, জলদি গরি আবি, আঁই তোঁয়ার জিম্মা লই। এন হই, এন হঅনর ফরে হরিণী তনাতরি ফিং গরি যারগই। যাইয়েরে বনর মাঝে ডাক মারেদ্দে, ও আঁর বাইচ্চা, ও ফুয়াইন, তোঁয়ারা হডে, জলদি গরি আই। আঁই কেন গইজ্জি, আঁরে ইহুদি অক্কলে 3 দিন বাঁধি রাইক্কিল, আঁই মুহাম্মদরে জামিন দি আঁই তোঁয়ারারে দুধ হাবাইবাল্লা বুলি আইস্যি, মেহেরবানি গরি জলদি দুধ হাইবাল্লা আইয়ো। এন যেত্তে মারে হইয়ে, আছে দে কেন গরের, নিজর মারে হদ্দে, ও আম্মা জান, যে অনরে কেন গইজ্জে মুহাম্মদর যে জামিন দিবাল্লা আইস্যো, এই মুহাম্মদরে যেতক্ষণ আঁরা ন দেখি, এতক্ষণ আঁরা এক ফোঁড়া দুধ কি ন দিয়ুম, গালত ন দিয়ুম। চলো, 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 তুঁই কেন গর, মুহাম্মদর দরবারত যঅ। এন হই, এত্তুন মাঝে ইহুদি হদ্দে, ও মুহাম্মদ, খবরদার মনে রাখবেন কি, তুই যদি ন আইয়স তইলে তোর যেন্না নাকি ছুরি দি জগরাইতাম আঁই হরিণীরে তোরে এন্নাল্লই জগরাইয়ুম। এত্তুন আল্লাহ জোয়াব দের, ও মুহাম্মদ আরবি, তোত্তুন হনো চিন্তা নাই। কেন? والله يعصمك من الناس। আল্লাহ রাব্বুল আলামিন আঁর কুরআন যেমন নাকি জিম্মা, আঁই আল্লাহ রাব্বুল আলামিন হেফাজতর কি লই, জিম্মা লই। ও মুহাম্মদ, তোরে আঁই হেফাজতর জিম্মা লই। এন হই আল্লাহ ডাক দের। ইহুদি বইসি কি গরের? মকর ইবারে ফাঁদ দি কেন গরের, মারিবাল্লা বুলি যার। আল্লাহ রাব্বুল আলামিন ফরমার, ومكروا ومكر الله والله خير الماكرين। আল্লাহ রাব্বুল আলামিন হর, ও ইহুদি, তুই যত ঘুরাইয়েরে মুহাম্মদরে মারিবাল্লা চর, আঁই তোঁয়াত্তুন সবচেয়ে বেশি কি, আঁই কি গরইন্না, জ্ঞানওয়ালা, বুদ্ধিওয়ালা, তুই যত বড় কৌশল গরিবি গর, মুহাম্মদরে হনদিন তুই ঠেকাই ন ফারিবি। আল্লাহ কি গরের? আল্লাহর রসুলরে জানাই দের। এহন ইহুদি আল্লাহর রসুলর গলার মাঝে ছুরি ধরি দেইক্কে, এডে কেন গরের, হরিণী নিজর ফুয়াইন চাইন লই কেন গরের, আইয়েরে আল্লাহর রসুলরে কেন গরের, মাথা লাড়ি লাড়ি কেন গরের, আল্লাহর রসুলর দরবারর মাঝে কি গইজ্জে, সইদা গইজ্জে মাথায়। 2 নম্বরর মাঝে আল্লাহর রসুলে কেন গইজ্জে, হতা হইয়ে। হতা হইয়ে কি, ও আল্লাহর পয়গম্বর মুহাম্মদ আরবি, আঁই যে বাইচ্চারে চঅরে দুধ দিতো গিয়ে, ইতারা দুধ পান ন গরে, দুধ ন হা, অনরে যেতক্ষণ ফইজ্জন্ত ন দেখে, এতক্ষণ ফইজ্জন্ত ইতারা দুধ গালত ন দিবো বুলি হই, ইতারা ওয়াদা গরি কেন গইজ্জে আইস্যে। যেত্তম মাঝে হরিণী একজন, মা সহ চাইরজন আইয়েরে ইহুদি এবং আল্লাহর রসুলর দরবার হাজির অইয়েরে কেন গইজ্জে, এরে ইহুদি কেন গরে বেশি তাজ্জুব অইয়ে। তাজ্জুব অইয়েরে হদ্দে, ও মুহাম্মদ আরবি, ও আল্লাহর পয়গাম্বর, এত্তুন মাঝে পয়গাম্বর হদ্দে, দুই হাত ধরি ক্ষমা চাই, অনে সত্য নবী, সচ নবী, সহি নবী, অনর হতারে, অনরে কেন গইজ্জে, ফরিরে যদি মানি ফাইজ্জে অইলে আঁই উগ্গা কি অইলে, ইনসান অইয়েরে যদি মানি ন ফারি, আঁত্তুন বড় নিকৃষ্ট গোলাম দুনিয়ার মাঝে আর কেউ ন থাকিবো। অনে আঁরে কলিমা ফরাই জান্নাতর মেহমান বানাই দঅ। إمام الأولين الآخرين، মর সদকা রহমাতুল লিল আলামিন। সৈয়দুল কওনাইন খাতমুল মুরসালিন, আখের আমদ বুদ ফখরুল আউয়ালিন। এন হইয়েরে ইহুদি কি গইজ্জে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ ফরি কি গইজ্জে, ঈমান আনি ফেলাইয়ে। এ হতাগান বুঝাইতে চাই অনরারে। উগ্গা বড় উগ্গা কি, হরিণে ফইজ্জন্ত মুহাম্মদ কেন দে মুহাম্মদর এতাআত গরি গিয়ে, আইজ্জা আঁই অদ্দনে মুসলমান অইয়েরে মুহাম্মদর কি নাই, পোশাক নাই, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কি নাই, দাড়ি নাই, লেবাস নাই। এডুক আঁই অদ্দনে দাড়ি সারি আর দূর গরি ন রাখি, কিতাবর মাঝে লেখে দে, দাড়ি আঁছিলে যেমন গুনাহ, সারি আর দূর গরি স্টাইল গরন গুনাহ। তে এই হিসাবে সারানা হদ্দুর জায়েজ আছে, হাদিসর মাঝে আছে দে। অনে আঁই অদ্দনে এনগরি মুঠ ধরি দাড়ি লই, বাইরে যিন্নি কি আইবো, এন্নান সারানা কি আছে দে? জায়েজ আছে, জায়েজ দিয়ে দে। আঁই অদ্দনে আজিয়া মুসলমানর ফুয়া অইয়েরে রসুলর তরিকা নাই, রসুলর কিনা লেবাস নাই, রসুলর পোশাক নাই। কেন রসুল? একদিন ইহুদি আইয়েরে হদ্দে, মুহাম্মদ, আব্দুল্লাহর ফুয়া মুহাম্মদ, অনে যদি সচ্চা নবী হয়, অনে এক্কান আঁরে মুজেজা দেহা, অনে আঁরে এক্কান হতা সহি হাছা গরি দেহা, অনর উঅরে কেন্নে ঈমান আইন্নম। আল্লাহর রসুল হদ্দে, ইহুদি ভাই, কি জবাব দে তরাতরি হ। আল্লাহর রসুল হদ্দে, ও উগ্গা সামনে হদে গাছ দেখন নে? হদে গাছ দেখি। সামনে গাছ দেখানোর পর ইহুদি হদ্দে, গাছ ইবার তুই মুহাম্মদ সত্য নবী অইয়ে দে অইলে তুঁই ইবারে কি গরো? হুকুম গরো। হুকুম গরো দে অইলে ইবা কি গরিবো? নিজর শিয়র ফইজ্জন্ত কেনগরি লইয়েরে, আনি লইয়েরে কেনগরিবো আইবো। আইয়েরে তোঁয়ার দরবারত তোঁয়ার হাছে যদি কি গরে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ ফরে কেনগরে যদি অইলে, জবাব দে অইলে, কলিমা ফরে দে অইলে, আঁই ইহুদি কেন্নে ঈমান আনিয়ুম। এন যেত্তর মাঝে হইয়ে, আল্লাহর রসুলর হনর সাথে সাথে কি গইজ্জে? গাছরে হদ্দে, ও গাছ, ইহুদির দিলে যেইল্লা তাকাজা গরে এইল্লা গরি দিয়াই। এন যেত্তর মাঝে হইয়ে, আল্লাহর হুকুমে গাছ ইবা মুলা সহ আনিয়েরে সাত গরি ইনসান চলি আইয়েরে ইহুদির সাক্কার মাঝে কি গরের? লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ বলে আওয়াজ দেওয়ার সাথে সাথে কাফের যিবা নাকি আছিল কি গইজ্জে? ও রসুল, অনর বেয়াদবি গইজ্জি, ক্ষমা গরি দঅ আঁরে, কলিমা ফরাই জাহান্নামত্তুন বাঁচাই জান্নাতর মেহমান বানাই দঅ। তে এই হিসাবে ইহুদিয়ে ফইজ্জন্ত নবী চিনি ফাইজ্জে, আঁই অদ্দনে আজিয়া নবীর উম্মত অইয়েরে নবীরে চিনি ন ফারি। আল্লাহ পাক রব্বুল আলামিন খাস গরি আঁই অদ্দনরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এতাআত গরিবার আল্লাহ তাআলা বেগ্গুনরে তৌফিক দান গরুক। আঁই উগ্গা আয়াত ফইজ্জি, আয়াতর মাঝে আল্লাহ রব্বুল আলামিন ফরমাদ্দে, ومن يطع الله والرسول, ও মানুষ অক্কল, তোঁয়ারা আল্লাহ এবং রসুলর কি গরো? এতাআত গরো, রসুলর হতা মানো। রসুলর হতা মানলে কেন অইবো দে? فأولئك مع الذين, যে মানুষ নাকি কি গরিবো? আল্লাহ এবং রসুলর কি গরিবো? এতাআত গরি যাইবো, হতা মানি যাইবো। مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين. আল্লাহ পাক রব্বুল আলামিনে কি গরিবো? যেহন নাকি আল্লাহর বান্দায়ে আল্লাহ এবং রসুলর এতাআত গরি গিয়ে তইলে বান্দা এন্নিনরে বলে চারিগা আল্লাহ রাব্বুল আলামিনে হক্কান চিজ এনামত গরিবো, দান গরিবো। 1 নম্বর মাঝে অইলদে والنبيين, 1 নম্বর মাঝে অইলদে আল্লাহর রসুল, আল্লাহর হতা মানি গিয়ে ইবা কিয়ামতর মাঠর মাঝে যেদুন নাকি পয়গম্বর গুজরি গিয়ে তারারে আল্লাহ রাব্বুল আলামিন জান্নাতর মাঝে যে মাকাম জান্নাতত দান গরিবো, বান্দা ইবারে কি গরিবো? দান গরিবো। আউলিয়ারা কা در عقبیٰ اختیار، جاہلاں را کارِ دنیا اختیار۔ যে আল্লাহর ওলি বান্দা আছে, ইবা আল্লাহর রসুলর এতাআত গরি গিয়ে দে কিয়ামতর মাঠর মাঝে নিশ্চয় নিশ্চয় সন্দেহ ছাড়া সিদ্দিক যেতারা কি গরা আছে, নবী অক্কল বুজুর্গে তারারে এভাবে জাগা দিব। হতা বাড়িত ফুরাই দিতে। 2 নম্বর মাঝে অইলদে والنبيين والشهداء। 2 নম্বর মাঝে অইলদে কি অইয়ে? শুহাদায়ে কেরাম যেতারা কি গলা হাড়ি কি গইজ্জে? আল্লাহ রাব্বুল আলামিনর রাস্তার মাঝে কলিমা বাকি রাখিবাল্লাই কি গইজ্জে? জান টুকরা ফরান মাল জিন্দেগি জিন্দেগি, ইতারা যেতারা নাকি শহীদ অইয়ে, আল্লাহ রাব্বুল আলামিন তারার রুহরে জান্নাতর মাঝে বান্দা ইবারে শহীদর তবকা দান গরিবা। 3 নম্বর মাঝে অইলদে কি অক্কল আছে? সিদ্দিকিন অক্কল আছে, সিদ্দিকিন। সিদ্দিকিন মুরাদ অইলদে ও মানুষ যিবা নাকি আল্লাহ রসুলর কেনে ঈমান আইন্যে, কেন ঈমান আইন্যে, ও মানুষ যিবা নাকি অইলদে কি গরে, আল্লাহ রসুলর জমানার মাঝে বুত ফুজা ন গরি, শিল ফুজা ন গরি, ইবা কেন গইজ্জে? আল্লাহ রসুলর ডাহাদি কেনে ঈমান আইন্যে, বান্দা ইবার ফরে আল্লাহ রাব্বুল আলামিন জান্নাত দান গরিবা। কিতাবর মাঝে লেখি দিবা অন্য আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, আল্লাহ রসুল যেত্তর মাঝে দুনিয়ার মাঝে আইয়েরে আল্লাহ রাব্বুল আলামিনর কেঙ্গর দুনিয়ারে কেঙ্গর আল্লাহ রসুলে ঈমানর দাওয়াত দের, আল্লাহ রসুলে দাওয়াত দনর সাথে সাথে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কি গইজ্জে? ইবায়ে হনো বুত ফুজা ন গরি, হনো শিল ফুজা ন গরি, হনো গাছ বাঁশ ফুজা ন গরি, ডাইরেকশন আল্লাহ রসুলর কেনে ঈমান আইন্যে। এই সিদ্দিক, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফরে কি গরিব? জাগা দিব, যে বান্দা কি গরিব? আল্লাহ এবং রসুলর এতাআত গরি যাইব, হতা মানি যাইব। 4 নম্বর মাঝে অইলদে কি আছে? والصالحين, যেতারা কি আছে? নেককার বান্দা। নেককার বান্দা তফসিরত লেখে রইবা, যিবা নাকি কি গরে? জাহেরে আল্লাহর ইবাদত গরে, জাহেরে যেহন গরে, এভাবে বাতিনে কি গরে? আল্লাহর ইবাদত গরে। বান্দা ইবারে কি গরিব? আল্লাহ রাব্বুল আলামিনে কিয়ামতর মাঠর মাঝে বান্দা ইবার ফরে হাশর গরিব। যেভাবে বান্দা ইবারে জান্নাতত কি দিব, ইবারে জাগা দিব। বান্দা যিবা নাকি আল্লাহর রসুলর কি গরি গিয়ে, এতাআত গরি, বান্দা ইবারে এভাবে জাগা দান গরিব। সেদিকে হই আয়াত ইবার মাঝে 1 নম্বর যেতারা নাকি আম্বিয়া কেরাম অক্কল, 2 নম্বর কি সিদ্দিকিন, যেতারা নাকি কি অক্কল, সাহাবা কেরাম, 3 নম্বর শুহাদা, 4 নম্বর মাঝে সালিহিন নেককার। ইন অইলদে, وحسن أولئك رفيقا, ইন অইলদে বেশি সুন্দর যে দোস্ত তোঁয়ারা, ইন অইলদে ভালা দোস্ত, আল্লাহ নিজে হদ্দে। তোঁয়ারাত্তু যদি ইতারার ফরে অইতে মনে হয়, তইলে তোঁয়ারা 1 নম্বর কি গরা ফরিব? আল্লাহ আর রসুলর কি গরি যা ফরিব? এতাআত গরি যা ফরিব। তফসিরর মাঝে লেখে দে, তোঁয়ার আমলনামা লই কি গরি যাইব দে, তোঁয়ার জান্নাতর মাকাম, তোঁয়ার বাড়ি যাইব দে। এই হিসাবে আয়াতত্তুন জান্নাতর মাকাম যদি তবকা বাড়াইতে মনে হয়, তইলে এই তারার যেভাবে নাকি কি গরি গিয়ে আল্লাহ রসুলর এতাআত গরি গেলে, এই তারার ফরে যে হাশর গরিব, আয়াত দোয়ানরে কি গরিব, এইল্লা হাশর গরিব। তো ইনশাআল্লাহ আয়াত দোয়ানে আল্লাহ এবং রসুলর এতাআত গরি, এই চারি কিসিমর ভিতর গরি আর কিয়ামতর মাঠর মাঝে তারা তবকা হাসিল গরিবার লাই ইনশাআল্লাহ বেগ্গুন তৈয়ার না যায়? اعمال سے بنتی ہے یہ جنت بھی جہنم، یہ خاک فطرت میں نہ نوری ہے نہ نوری، یہ خاک فطرت میں نہ نوری ہے نہ نوری۔ যে বান্দা কি গরিব, আমল ঠিক গরি যাইব, বান্দা ইবার আমল মোতাবেক জান্নাতর আল্লাহ তবকা দরজা বুলন্দ গরিব। এভাবে আয়াত দ্বারা সব মুখতাসর, হতা বেশি আছে লম্বা, কিন্তু সময় তো বাড়ি, জুমার সময়। তো খাস গরি আল্লাহ এবং রসুলর আঁরা কি গরি যাইয়ুম, এতাআত গরি যাইয়ুম। এতাআত গরদ্দে অইলে আল্লাহ আর রসুলে হইদিন আয়াত মানি গিয়ে দইলে এই চারি দলর ফরে আল্লাহ হাশর গরিব। ইনশাআল্লাহ আশা গরি আয়াত দোয়ানে কি গরি যাইয়ুম, এই ইন মোতাবেক আমল গরি যাইয়ুম। আল্লাহ পাক রব্বুল আলামিন আয়াত দোয়ানরে খাস গরিয়রে আল্লাহ আর রসুলর এতাআত গরিয়রে এই কিসিমর, ইন চারি কিসিমর ভিতর গলি দুনিয়াত্তুন ঈমান আমল মজবুত গরি যাইবাল্লা আল্লাহ তাআলা বেগ্গুনরে তৌফিক দান গরুক। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين. আরেক্কান হতা।